내려 내려 내가 어떻게 미치지 않을 수 있어 오빠는 어떻게 이렇게 멀쩡할 수 있어 무릎 꿇어 우리 산이한테 내 아빠한테 사과해 무릎 꿇고 빌어 무릎 꿇으면 사과하면 내 눈앞에서 사라질래? 너는 뒤돌아보면서 살고 싶지 않다 그 뒤에 끝엔 네가 있어 날 징그럽게 붙잡고 있어 징그러워? 내가? 널 행복하게 해줄 수 있다는 말 내가 오만이었어 넌 후회하지 않는다고 했지 난 후회해 그날 네가 날 대신해서 간다고 했던 그날 그때 널 버렸더라면 후회하면 후회 이렇게까지 되진 않았을 거야 후회는 이제부터 해야 될 거야 가슴을 찢으며 후회하게 내가 그렇게 만들어 줄 거야 똑똑히 지켜봐 똑똑히 지켜봐 네 인생에서 날 우리 산이 널 아들처럼 생각했던 우리 아빨 절대 잊지 않게 할 거야 사라져달라고? 사라져달라고? 눈도 꾸지마 어딜 가든 내가 있을 거야 징그럽게 날 보게 될 거야 도망칠 생각하지마 울어 왜 다 돼? 네 너는 나의 것 같아 우리 아빨 또 여인 널 널 난 널 아멘